अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शनं योगं तस्मै श्रीगुरवे नमः। ॐ श्री दत्तात्रेयाय नमः। ॐ नमः अत्रिदत्ताय नमः। आत्रेयाय नमः। अत्रिवरदाय नमः। ॐ अनसूयाय नमः। ॐ अनसूयवदाय नमः। ॐ दूताय नमः। धर्माय नमः। धर्मपरायणाय नमः। धर्मपदे नमः। सिद्धिदाय नमः। सिद्धाय नमः। सिद्धिपदे नमः। सिद्धसेविताय नमः। गुरवे नमः। गुरुगम्याय नमः। गुरोत्तमाय नमः। वर्याय नमः। ॐ वरिष्ठाय नमः। महेष्ठाय नमः। महात्मने नमः। योगाय नमः। योगिगम्याय नमः। योगदेशकराय नमः। योगपतये नमः। योगीशाय नमः। योगाधीशाय नमः। योगपरायणाय नमः। योगिध्येयान्विताय नमः। ॐ दिगम्बराय नमः। दिव्यवराय नमः। पीताम्बराय नमः। श्वेताम्बरदाय नमः। चित्राम्बरदाय नमः। बालाय नमः। बालवीर्याय नमः। कुमाराय नमः। किशोराय नमः। कन्दर्पमोहनाय नमः। अर्धलिङ्गिताङ्गनाय नमः। सुरागाय नमः। विरागाय नमः। वीतरागाय नमः। अमृतवर्षिणे नमः। उग्राय नमः। अनुग्रहरूपाय नमः। ॐ स्थविराय नमः। स्थविराय नमः। शान्ताय नमः। घोराय नमः। गुणाय नमः। ऊर्ध्वरेतसे नमः। एकपत्राय नमः। अनेकपत्राय नमः। ॐ द्विनेत्राय नमः। त्रिनेत्राय नमः। द्विभुजाय नमः। चतुर्भुजाय नमः। अक्षमालाय नमः। कमण्डलाधारिणे नमः। शूलने नमः। ॐ डमरुधारिणे नमः। ॐ शङ्खने नमः। गदिने नमः। मानये नमः। मौनये नमः। विरूपाय नमः। स्वरूपाय नमः। सहस्रशिरसे नमः। ॐ सहस्रबाहवे नमः। सहस्रयुधाय नमः। सहस्रपादाय नमः। सहस्रपद्माय नमः। ॐ पद्महस्ताय नमः। पद्मदाय नमः। पद्मनाभाय नमः। पद्ममालिने नमः। पद्मगर्भाक्षाय नमः। ॐ पद्मगिन्दुनवट्टसे नमः। ज्ञानिने नमः। ज्ञानगम्याय नमः। ज्ञानज्ञानमूर्तये नमः। धान्यने नमः। धन्निष्ठाय नमः। धनमित्रमूर्तये नमः। ॐ धूलिधूसरेतनाय नमः। ॐ चन्दनयुक्ताङ्गमूर्तये नमः। वस्तुधूलितदेहाय नमः। दिव्यगन्धानुलेपिताय नमः। प्रसन्नाय नमः। प्रमत्ताय नमः। प्रकृष्टार्थप्रदायिन्ये नमः। अष्टैश्वर्यप्रदायिन्ये नमः। वरदाय नमः। ॐ ॐ वरीयसे नमः। ब्रह्मणे नमः। ब्रह्मरूपिणे नमः। विष्णवे नमः। ॐ विश्वरूपिणे नमः। शङ्कराय नमः। आत्मने नमः। ॐ अन्तरात्मने नमः। ॐ परमात्मने नमः। ॐ श्री दत्तात्रेयस्वामिने नमः। गुरुदत्ताय नमः। नानाविधा परिमलपत्रपुष्पान् समर्पयामि। पुष्पार्थम् अक्षतान् समर्पयामि। अक्षतान् समर्पयामि। ॐ प्रकृत्यै नमः। विकृत्यै नमः। विद्यायै नमः। सर्वहृदप्रदाय नमः। श्रद्धायै नमः। विभूत्यै नमः। सुरभ्यै नमः। परमात्मकाय नमः। वाच्ये नमः। पद्मालयाय नमः। पद्माय नमः। शुच्ये नमः। स्वाहाय नमः। स्वधाय नमः। सुधाय नमः। धान्याय नमः। लक्ष्मे नमः। हिरण्मयाय नमः। लक्ष्मे नमः। नित्युष्टा नमः। विभावर्ये नमः। ॐ आदित्ये नमः। ॐ दित्ये नमः। ॐ दित्ताय नमः। ఏందమ్మా పూలా? పైన వచ్చేటప్పుడు మధ్యలో మాట్లాడకు, అంతా డిస్టర్బ్ అవుతుంది ఇక్కడ. అక్షంతలన్నీ అంటున్నారు, నాకు అర్థం కాలేదు. విద్యాయ నమః। ఓం శ్రద్ధప్రదాయ నమః। ఓం శ్రద్ధాయ నమః। ఓం విభూత్యై నమః। ఓం సురభ్యై నమః। ఓం పరమాత్మికాయ నమః। ఓం వాచ్యై నమః। ఓం పద్మాలయాయ నమః। ఓం పద్మాయ నమః। ఓం శుచ్యై నమః। ఓం స్వాహాయ నమః। ఓం సుధాయ నమః। ఓం ధాన్యాయ నమః। ఓం హిరణ్మయాయ నమః। ఓం లక్ష్మే నమః। ఓం నిత్యవిష్ణ నమః। ఓం విభావర్యై నమః। ఓం ఆదిత్యై నమః। ఓం దిత్యై నమః। ఓం దీప్తాయ నమః। ఓం వసుధా నమః। ఓం వసుధారిణ్యై నమః। ఓం కమలా నమః। ఓం కాంతా ఓం కామాక్ష్యై నమః। ఓం క్రోధసంభవా నమః। ఓం అనుగ్రహప్రదా నమః। ఓం బుద్ధయే నమః। ఓం మణగా నమః। ఓం హరివల్లభా నమః। ఓం సుకర్ణ నమః। ముహుదా నమః। ఓం దీప్తయే నమః। ఓం లోకశోకవినాశిన్యై నమః। ఓం ధర్మళయా నమః। ఓం కరుణా నమః। ఓం లోకమాత్రే నమః। ఓం పద్మప్రియా నమః। ఓం పద్మహస్తా నమః। ఓం పద్మాక్షే నమః। ఓం పద్మసుందర్యే నమః। ఓం పద్మోద్భవాయ నమః ఓం పద్మముఖే నమః ఓం పద్మనామ ప్రియాయ నమః ఓం బ్రహ్మాయ నమః ఓం పద్మాలాధరాయ నమః ఓం దేవ్యే నమః ఓం పద్మిన్యే నమః ఓం పద్మగంధిన్యే నమః ఓం పుణ్యగంధాయ నమః ఓం సుప్రసన్న నమః ప్రసాముఖే నమః ఓం ప్రభా నమః ఓం చంద్రవదనా నమః ఓం చంద్రా నమః ఓం చంద్రసహోదర్యే నమః ఓం చంద్రభుజా నమః ఓం చంద్రరూపా నమః ఓం ఇంద్రా నమః ఓం ఇంద్రసీతా నమః ఓం మహాజరణ్య నమః ఓం పుష్ట్య నమః ఓం శివకర్త్య నమః ఓం శివకర్త్రే నమః ఓం శివా నమః ఓం శివకత్రే నమో ఓం సత్య నమో ఓం విమలా నమో ఓం విశ్వజనన్య నమో ఓం తుష్ట నమో ఓం దాదరనాశిని నమో ఓం ప్రీతిపుష్కరణ్య నమో ఓం శాంత నమః ఓం శుక్లమాలాంబరా నమో ఓం శ్రీయా నమో ఓం భాస్యలయ నమో ఓం బిల్వళయ నమో ఓం వరారోహా నమో ఓం యశస్వి నమో ఓం సుందరా నమో ఓం సుందరాంగ నమో ఓం హిరణ్య నమః ఓం హేమమాన్య నమో ఓం ధనధాన్యకర్తే నమో ఓం సిద్ధయ నమో ఓం స్థిరసౌమ్యం నృపాభేషాంగతాంద నమో ఓం శుభప్రదా నమో ఓం నృపాభేషాంగతాంద నమో ఓం వరలక్ష్మ నమో సుప్రదా నమః శుభా నమః హిరణ్యప్రాకార నమో ఓం సోదయ నమో ఓం జయ నమో ఓం మంగళాదేవ్య నమో ఓం విష్ణువక్షస్వర నమో ఓం విష్ణుపత్య నమో ఓం ప్రసన్నాక్ష నమో ఓం నారాయణ సమాస్థిత నమః ఓం దారసంచన్య నమో ఓం దేవ్య నమో ఓం సర్వదుర్మార్గ్య నమో ఓం నవదుర్గా నమో ఓం మహాకాళ్య నమో ఓం బ్రహ్మ విశ్వాత్మ నమో ఓం త్రికాంగణ సంపన్న నమో ఓం భువనేశ్వర్య నమః శ్రీ మహాలక్ష్మీ నమో నమస్య నానావిధ పరిమళ పత్ర పుష్పహేన పూజా సమర్పయామి పుష్పాగ్ని అక్షతాం వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సత్యస్కాల సమయే మొదలు నారికేల సహిత మొదలు మనసన ప్రీతికర ద్వారా భక్ష్యలోకేశ మహానైవేద్యాన్ సమర్పయామి. ఓం ప్రాణాయ స్వాహ పానాయ స్వాహ వ్యానాయ స్వాహ ఉదానాయ స్వాహ సమానాయ స్వాహ. మధ్యే మధ్యే ఉదకపానీయాన్ సమర్పయామి. అమృతా విధానమసే ఉత్తరాభూషణాన్ సమర్పయామి. హస్తం ప్రక్షాళయామి, పాదం ప్రక్షాళయామి, ముఖే శుద్ధ ఆచమనీయాన్ సమర్పయామి. ఓం ఉమాకాంతాయ కాంతాయ కామితార్థప్రదాయనే శ్రీగిరీశాయ నాథాయ మల్లినాథాయ మంగళం. ఎవడో గణేష్ మహారాజ్ की, ఎవడో గణేష్ మహారాజ్ की. హర నమః పార్వతీపతయై హర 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 మహాదేవ. ఎవడో శ్రీ సత్యనారాయణ స్వామి की. ఓం సుమగజగద్రక్షోగ్రాఢ్రుగో జగన్మయా జ్యోతిర్మయో గణాదక్షమే వక్రతుండాయ ధీమహి తన్నో దంత్యః ప్రచోదయాత్. తత్ప్రదక్షిణం క్రియాతి యాని కాని చ పాపాని యతజ్జన్మాంతకృతాని చ తాని తాని ప్రదక్షిణంతే ప్రదక్షిణం పదే పదే పాపో అహం పాపకర్మ అహం పాపాత్మా పాపసంభవ త్రాహిమాం కృపయా దేవ శరణాగతవత్సల. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. శ్రీ వీరవెంకట సత్యనారాయణ స్వామి సహిత శ్రీ అనఘాదేవి సమేత దత్తాత్రేయ స్వామి దివ్యమంగళ శరణార లింగార్పణమస్తు. నమస్కారాన్ని క్రియాతు అదాతాః మకరా.